హాయ్ ఎవరీవన్, టుడే రెసిపీ తెలంగాణ స్పెషల్ మామిడి పళ్ళ పానకం. దీనికోసం ఫస్ట్గా ఒక మ్యాంగో తీసుకొని నీట్గా క్లీన్ చేసుకొని పీల్ చేసుకొని ముక్కలు ముక్కలుగా కట్ చేసుకొని మిక్సీ జార్లో వేసుకోవాలి. అందులో కొంచెం అంత ఇలాచీ పౌడర్, 2 స్పూన్స్ వరకు షుగర్, మ్యాంగో స్వీట్ ఉంటే కనుక షుగర్ అనేది స్కిప్ చేయొచ్చు. గ్రైండ్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇంతలోపు పూరి కూడా మనం వేసుకుందాం. పూరి కూడా రెడీ అయిపోయింది. అంతేనండి, మామిడి పళ్ళ పానకం పూరి తెలంగాణ స్పెషల్ విత్ సమ్మర్లో ఖచ్చితంగా టేస్ట్ చేయవలసిన రెసిపీ అండి. మీరందరూ కూడా తప్పకుండా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.